아 이게 또 시작이야 아 이제 아버지 나 누구야 몰라서 물어? 다들 잘 몰라 세상에 다 그렇게 말만 안 좀 알아 나는 공짜가 좋아요 세상에 공짜가 어디 있어 그만 좀 이게 또 시작이야 또 아저씨 이 시국에 주식 어떤 거 사야 돼요? 몰라서 물어? 나도 잘 몰라 이럴 때 주식 사야지 날로 먹는 거 아니에요? 세상에 그렇게 만만한 줄 알아? 공짜가 어디 있어 아이 세상에 공짜 너도